สวัสดีค่ะ สวัสดีค่ะ ติจะพาพี่น้องมาเปิดอบหอยแมงภู่จ้า มาดูซิสุกหรือยัง ติต้มลวกไว้ค่ะ ว้าว ฟดบัวๆ เดี๋ยวจ้า อ้าแล้วค่ะ อ้าแล้วก็ปิดไฟเลยนะจ๊ะเนาะ นี่จ้ะ เนื้อ ว้าว ฮ้อนพี่น้อง เนื้อแดง เนื้อเหลืองฉ่ำมากค่ะ เดี๋ยวติพาพี่น้องไปกินนอกบ้านนะจ๊ะ วันนี้อากาศดีนะคะ พาไปกินนอกบ้าน ไปห่อเมี่ยง ห่อซีฟู้ดกันจ้ะ จ้ะพี่น้อง เดี๋ยวไปกินนำกันนะคะเนาะ แซ่บๆ ยั่วๆ จ้า สวัสดีค่ะ สวัสดีค่ะ สวัสดีพี่น้องหมดสุผู้สุคนค่ะ พาพี่น้องมากินหอยแมงภู่นะคะ นี่ติเก็บมาเนาะจ๊ะเนาะ นี่ค่ะ ตัวก็จะประมาณนี้ค่ะ รอบนี้บ่ค่อยอ้วนปานใดจ้ะ มันเป็นแต่รอบเด้อค่ะ บางรอบก็จะอ้วนเนาะ น้ำจิ้มซีฟู้ดจ้ะ นี่ น้ำจิ้มซีฟู้ด ข้นๆ เลยจ้ะ ผักสลัดเฮากะมีสลัดนะคะ แล้วก็กระเทียมป่าเนาะจ้ะ แล้วก็สิเป็นสลัดที่ติเก็บมา สลัดทะเลเนาะจ้ะเนาะ มาค่ะพี่น้อง กินนำกันจ้า แซ่บๆ ค่ะ วันนี้มี โอ้ย เดี๋ยวสิละค่ะ เดี๋ยวพาพี่น้องมานั่งข้างนอกเนาะค่ะ เปลี่ยนบรรยากาศเนาะ แต่ว่าอันนี้หลายๆ สหายหลายๆ ค่ะ เอาไว้ตรงไหนดี ตรงนี้เนาะค่ะเนาะ ไว้ตรงไหนพี่น้อง ย้านพี่น้องบ่เห็นนำแม่จ้ะ อุ๊บ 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 ได้บ่คะพี่น้องจ้ะ ได้อยู่เด้อค่ะเนาะ เบิ่งค่ะ ฟ้าวกินก่อนจ้ะ สหายมาแล้ว มาแล้ว บ่มีเส้นดอกจ้ะ เดี๋ยวพาพี่น้องมากินแบบอันนี้ซื่อๆ เนาะ แบบซีฟู้ดซื่อๆ จ้ะ ยำตั๊กแตนจ้ะ แซ่บปะจ้ะ มาเด้อค่ะ มาเด้อ เอิ้นสุผู้สุคนค่ะ ทีแรกติว่าจะตำส้มตำนำเด้อค่ะ แต่มันหลายอย่างนะพี่น้องเนาะ กินละลายแล้วค่ะ รอบแรกเก็บไปบ่ได้กินพี่น้องเบิ่ง รอบนี้มาแก้โตจ้ะ มากินให้เบิ่งนำเนาะค่ะเนาะ กระเทียมป่าเก็บมาจากพุ้นละค่ะ ปกติขนมกุยช่ายบ่ได้เฮ็ดพี่น้อง บ่ได้เฮ็ดค่ะ จะหมดแล้วล่ะ จะหมดแล้ว จะหมดแล้ว เพราะว่าเก็บมาน้อยๆ ค่ะ แล้วก็แบ่งพี่เพิ่นนำเนาะ มันบ่มีทรายเด้จ้ะ บางท่าจะมีทราย มีมุก มีหินเนาะ แต่ว่าท่านี้แซ่บค่ะ จะบ่ค่อยมีทราย มีกันหน่อยค่ะ ตัวสีขาวก็มีค่ะ เดี๋ยวจะห่อแล้วนะ อุ๊ย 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 ห่อเมี่ยงก่อนนะคะ บ่แม่นเมี่ยงหรอกค่ะ ห่อสลัด วันนี้วันพุธนะจ้า ยังเป็นยามมื้อเช้าอยู่ เขาเจ้าอันนั้น เสียงเขาเจ้าตัดหญ้าเด้อจ้าเด้อ จังซี่ล่ะ ฝรั่งค่ะ อากาศดีแน่ก็พากันตัดหญ้าตัดยุง อันนี้หน่วยใหญ่อยู่จ้ะ เป็นบางหน่วยเนาะ บางหน่วยก็ใหญ่ บางหน่วยก็น้อย เต็มคำ แซ่บพี่น้อง ท่านี่กินแซ่บเลยจ้ะ บางท่า ถ้าหอยเพิ่นเฒ่าแม่จ้ะ มันจะมีมุกเด้อค่ะ มุกเม็ดน้อยๆ ถ้ามันเห็นจะเอาให้พี่น้องเบิ่งอยู่ค่ะ เก็บไว้ไปเฮ็ดอันนั้นนะพี่น้องเนาะ เอาไปฝังอันนั้น เพื่อนก็เอาไปเฮ็ดหัวแหวนเนาะ แล้วก็จะมีหลายสีเลยค่ะ มุกไหม สีสวย เป็นมุกธรรมชาติเนาะจ้ะเนาะ แต่มันเห็นสิเม็ดน้อยขนาดละ แต่ว่ามันสิส่วนมากจะอยู่ในหอยที่มันอายุหลายๆ นะ สังเกตอายุหอยเขาเบิ่งตามมันสิมีอันนี้ค่ะ มีขอบเลยเนาะ อายุหอยว่าจักปีจังซี้นะ กินไปเมาไปจ้ะ อากาศดีๆ แขกบ่ได้รับเชิญกลับมาค่ะ ข้างหลัง ปูดอกไม้ ปีหนึ่งแป๊บๆ นะจ๊ะเนาะ อันนี้ตีนับเป็นปฏิทินแล้ว ตีนับไปนับมา อ้าว อีกบ่กี่เดือนก็ได้เก็บเห็ดแล้ว อีกบ่กี่เดือนก็จะได้หน้าหนาวอยู่แล้วจ้ะ เร็วคัก กระเทียมป่านี่เผ็ดเด้อจ้ะพี่น้อง ต้องขอโทษขออภัยหลายๆ ค่ะพี่น้อง มื้อนี้อยากมาเอาบรรยากาศงามๆ อากาศดีๆ ให้พี่น้อง แมงวันก็หลายโพดค่ะ กินไป วีไป พัดไป สลัดอันนี้มันจะมันเด้อจ้ะพี่น้อง จะเป็นมันๆ จ้ะ บ้านเฮาก็ซื้อคล้ายๆ อิหยังวะ คล้ายๆ ผักกระเฉด ผักกระเฉดน้ำ ประมาณนี้ค่ะ ไม่ใช่ว่าอันเนี้ย มันขึ้น ติดตามข่าว อันนั้น น้องชมพู่เนาะจ้ะเนาะ ผู้ใดบ่ได้เบิ่งข่าวผู้ตีเนี่ย ตีลุ้นตลอดจ้ะ มันขึ้นนอนเดิกว่าซั่น นอนเบิ่งข่าว นักข่าวก็จะกลับไปเฝ้าอยู่บ้านลุงพลเนาะจ้ะเนาะ พยานเวลาร้อยนี้นะ สุดท้ายแล้วก็หนีได้ แล้วร้อยไปมอบตัว จักแม่นออกทางใดว่าซั่นวะ นักข่าวก็พากันงงค่ะ จะแม่นละร้อยออกทางใดเสีย บางคนก็เคยสงสัยพ่อกับแม่เพิ่นเนาะจ้ะ หมายถึงตัวตีเนาะ เบิ่งข่าวก็สงสัยพ่อกับแม่เพิ่นเนาะ ตอนแรกๆ เลยค่ะ บัดเบิ่งไปเบิ่งมา ติดตามข่าว ติดตามไปติดตามมา อ้าว มันมาเปลี่ยนความคิดตอนที่ลุงพลลาวตีนักข่าวเนาะจ้ะเนาะ แล้วทีนี้ลาวบ่ยอมรับนะคะ เฮาเลยคิดว่า อุ๊ย บ่แม่นดอก แสดงว่าลาวนี่สิเป็นคนแบบคล้ายๆ ว่าอารมณ์ร้อนจังซี้นะ อาจสิเผลอพลั้งไปเนาะค่ะเนาะ อาจสิเฮ็ดให้หลานตายจังซี้นะคะ ความคิดก็เริ่มเปลี่ยนเนาะ เฮาติดตามข่าวตลอดเนาะจ้ะ พอมื้อนี้มาได้ยินข่าวแบบว่า แบบว่าตำรวจตั้งข้อหา สามข้อหาก่อนเนาะจ้ะเนาะ นั่นล่ะ เฮาจึงนะ อ๋อ เฮาก็เลยเข้าใจเนาะค่ะ ไปค่ะพี่น้อง พามากินส่ำนี่แหละจ้ะ อยู่บ่โดนดอก ซ้ำแมงวัน มันมาแล้ว เก็บมาแล้วมากินให้พี่น้องเบิ่งนำจ้ะ พามากินนำเนาะ แมงวันหัว เขียวพี่น้องเอ้ย ไปค่ะ คลิปนี้จะขอตัวลาไปก่อนนะคะเนาะ เก็บผักเขาก่อนจ้ะ พบกันคลิปหน้านะจ๊ะ เดี๋ยวติจะ มันมีคลิปเก็บผักอันนี้เนาะค่ะ ผักอันเนาะ สลัดนี่ค่ะ ตีพอดีว่าตอนนั้นตีถ่ายมามันยาวเนาะค่ะ คลิปมันยาว จะได้ตัดไปเป็นสอง EP เนาะจ้ะเนาะ EP เดี๋ยวตีก็จะลงหลังจากคลิปนี้นำเนาะจ้ะ ตีก็จะลงพี่น้องเบิ่งนำเนาะ ก็จะได้เบิ่งกันนะคะ หลังจากคลิปนี้เนาะค่ะเนาะ จ้ะ คลิปนี้ตีขอลาพี่น้องเขาไปก่อนค่ะ สวัสดีค่ะ อยู่ดีมีแฮงสุขสุขคนค่ะ บ๊ายบาย